ปะกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้ผู้ มาฟังกำจ๋า พรรณนากล่าวอู้ ของตุ๊เจ้าต๋นนี้ เก่าใหม่ถมกั๋น ละหั้นบ่มลี้ กำแมงมณีฮ้องกอย จิกกุ่งอยู่ดิน ต๋ายย้อนดอกก๋อย เหยียนซ่อมบนดอย ฮอยเก๊าไม้แห้ง ขี้เถ้าบ่มงา โอยาบ่มแปง ใจ๋มาไปแป๋งสาระ นิทานัง วิสาระทะ หมอกอู้เล่นกำกอย คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกหมาแห่ คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกหมาแห่ เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ เจริญไปยังนาบุญ สาธุชนคนจาวพุทธ กู้คู่กู้คน ตี้ได้ฮับฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวง ต๋ำบลเวียงเหนือ อำเภอเมือง จังหวัดลำปาง ในเวลาวันนี้ ขอเจริญพรเน่อ สาธุชนเขา กู้คู่กู้คน วันนี้ปะปบกั๋น 1 ชั่วโมง นับแต่นี้เป๋นต้นไป เฮาจะได้มาฟังกั๋น จะได้มาฟังก๋านอู้จ๋า คณะศรัทธาตี้ได้ฟังวิทยุนะ แล้วก็ขอเจริญพร วิทยุชุมชนต่างๆ นานา รายก๋านตี้ได้ไปออกอู้จ๋าในเวลาของวันนี้นะครับ ตี้เฮาจะได้ปะ เฮาจะได้ปบกั๋น 1 ชั่วโมงต่อจากนี้ไป กาละเวลาเติงมาซึ่งวันนี้ ฤกษ์งามยามดี เป๋นวันตี้ 11 เดือนพฤศจิกายน พุทธศักราช 2568 มาเติงเป๋นเดือน 8 ออก 15 ค่ำ ค่ำว่ามาได้วันวิสาขปู๋จา นี่ศรัทธาบรรดาป้อแม่ปี้น้อง ประเพณีสรงน้ำธาตุ หลายวัดหลายวาเน่อ บางตี้บางแห่งแจ้งแจ้งก็เอากั๋นละลอ เฮ้ย เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า โอ้ มันเป๋นเสียงตี้จื้นใจ๋นะ ศรัทธาตังหลาย เฮามาฟังเต๊อะ แจ้งแจ้งมันก็เอาละ อึด ซึ่ง ตก ซึ่ง โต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  เว้ย ฮ้อนปานฮ้อน มาได้ยินเสียงแห่ครัวตาน ก๋ายหน้าบ้านหน้าจอง มันจุ่มใจ๋ ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นตี้เปิงอก มันเป๋นตี้เปิงใจ๋ ก็เลยเปิ้นฮ้องว่าสัตตะสำเนียงมีก้อง นั้นตั๋วฮ้องสากล เกิดจู๋หนจู๋ดาว เกิด เป๋นบุญใหญ่เฒ่าสืบต่อยาวไป เฮ้ย เฒ่าย่างก่อน เพราะว่าศรัทธา มันเป๋นเสียงแห่งมงคลเนี่ย เสียงก้องเสียงก๋องเนี่ย สอง เสียงมองต๋ำเข้า สมัยเดียวมีก้า เสียงมองต๋ำเข้าละอ่อน บางคนยังบ่ฮู้จักมันซ้ำ ยุคตุ๊สมัยตะก่อนนี่ หันครั้งแรกนี่ หันบ้านคนเฒ่าคนนึ่ง ป้อในจั๋น ป้อหลวงในจั๋น เปิ้นแป๋งไว้ในบ้านเปิ้น เปิ้นเอาไว้ต๋ำ ต๋ำเข้าต๋ำหยังเนี่ย ศรัทธา แต่ข้างบ้านเปิ้นก็มีโฮงสีนะ ข้างบ้านก็ยังมีโฮงสีอยู่ เปิ้นแป๋งเอาเป๋นนาล่องไต้แหละ แป๋งมองนี่เอาเป๋นนาล่องไต้ เฮาฟังเสียงถ้าว่าเปิ้นต๋ำดังตึง ตึง ตึง เผียมาแหมสักระยะนึ่ง เปิ้นมาแป๋งตี้หน้าวัดนี่ กุมเข้าซ้อมมือบ้านใหม่สามัคคีของเฮานี่ เออ อันนั้นแซมหลายอัน สี่ตั๋วกั๋นก้า ก้าครกมองนี่ อันนั้นจะเป๋นครกไม้ ปงตัง ปงปัง ว่าฟังมันเสียงมันต๋ำเข้าซ้อมมือ โอ้ เอาไปต๋ำนะปุ๊บ หมู่คนเฒ่าคนแก่แม่บ้าน เอาตัก ตัก ตัก เอามาใส่โด่ง ใส่เหิง ผัด ผัด ผัดละอ่อน เดี๋ยวนี้บ่ฮู้จักก้า ก็ว่าผัดข้าวนะ เอ้อ โต๊ะ ถ้าว่าผัดข้าวนี่มันจะไปเข้าใจ๋ปู้นเนาะ ว่าเนาะ ข้าวผัดหมู ข้าวผัดป๋าหมึก เอ้ย ข้าวผัดกุ้งปู้นเนาะ แม่นก่อ เออ เนี่ย มันจะมากับครัวหมู่เนี่ย มันของมันมาตวยกั๋น ของมันยุคของเขาโลด แม่นก่อ ญาติโยมตังหลาย มันจะฮู้จักประเภทข้าวหมู่เนี่ยนี่ มันกำว่าผัดข้าวอี้ มันจะบ่ฮู้จักละ ผัดข้าวเหิงข้าวอี้นะ เหิงกับโด่งนี่มันจะ เฮาก็ไปฮู้จักแหมหั้นนะ สมัยแต่ก่อนเนี่ย เฮาก็ เออ มันก็ยังกั๋น แต่ความจริงแล้วมันมีอยู่สองอย่าง เหิงนี่มันจะห่างกว่าหน้อย เออ แล้วมันจะน้อย ศรัทธาบรรดาป้อแม่ปี้น้อง มันจะน้อยกว่าโด่ง แหม ตี้เฮาจ๋ำได้นี่นะ เพราะว่าวางเหียเปิ้นหยุดทำข้าวซ้อมมือแล้ว เปิ้นเอามาละวัดเฮานี่ลอ เออ เฮามาผ่อ อันนึ่งเป๋นเหิง อันนึ่งเป๋นโด่ง ไปว่า โอ้ย บ่ได้นะ อันนึ่งเป๋นเหิง อันนึ่งเป๋นโด่ง โยงนะ อันนึ่งเป๋นหยังกะ อันนึ่งเป๋นเหิง อันนึ่งเป๋นโด่ง นี่ ผมบ่ว่าผิด ว่า โอ้ย อันนึ่งเป๋นหง อันนึ่งเป๋นเดิง เห็นไหม ศรัทธาตังหลาย กำคนเมืองนี่มัน ถ้าว่าฟังบ่ดีนี่มันเปลี่ยนไปได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เนาะ เสียงก้อง เสียงก๋อง เสียงมองต๋ำข้าว เสียงตุ๊เจ้าเตศน์ธรรม โอ้ มาตึงเปิงปู้น มีกิ๋นมีตานจะอี้นี่ ข้าวสลากหมากไม้ก็แหมสัญญาณนึ่ง แม่นก่อ วัดวาประเพณีก็แหมสัญญาณนึ่ง โอ้ มันตึงเปิง มันตึงเปิงหมดโลด แม่นก่อ งานขึ้นเฮือนใหม่ งานแต่งงานก็มีแหมสัญญาณนึ่ง เต้า งานขึ้นเฮือนใหม่ตังมาเนี่ย เต้า มง มง ตุ้ม มง มง ตุ้ม มง ฮ่า มันก็เป๋นสำเนียงนึ่ง แห่กั๋นมาก็มาหากั๋น งานศพงานสากก็แหมสัญญาณนึ่ง เนี่ย เสียงก้อง เสียงก๋อง เสียงมองต๋ำข้าว เสียงตุ๊เจ้าสวดธรรมวัตร เตศน์ธรรมเนี่ย เสียงลมปัดไม้สะหลี อยู่ไก๋วัดไก๋วา ดังลั่ง ดังลั่ง ตะกี้ก็เป๋น ตี้ ได้หันในเฟซบุ๊ก เฮาก็เป๋นหน้าตี้ได้หันวัดวัดนึ่งเนาะ ก็เป๋นตี้น่าอินดูนะ วันนี้มันเป๋นวันวิสาขบูชาซ้ำ ลมหลวงหัวปี๋ โอ้ มันมาตี๋เก้าสี กูดลงนะ เฮาหันในเฟซบุ๊ก เลียนตวยวิหาร โอ้ หันแล้วเป๋นตี้สลดหดหู่หัวใจ๋ โต้ เนี่ย ญาติโยมพุทธบริษัทตังหลาย แม้แต่ต้นไม้ อันใดก็ต๋ามตี้มีสังขารเนี่ย มันมีหยังแน่สักอย่าง แม่นก่อล่ะ อ๋อ เพราะฉะนั้นวันนี้เฮาก็จะได้อู้เรื่องหยัง เพราะว่าเปิ้นก็มีคนโทรมาละ ตะกี้เฮายังบ่ตันเข้ารายก๋านเลยนะ พ่องก็โทรมาถามนะ เออ วันนี้เป๋นวันแปดเป็ง กำว่าวิสาขะนี่คืออะหยัง เอ๊ะ โอ้ ถามเจ้าแต๊ ยังบ่ตันออกรายก๋านกำเตื้อ เพราะฉะนั้นเฮาก็จะได้อู้เรื่องเนี่ย ศรัทธาญาติโยมพุทธบริษัทตังหลาย กำว่าวิสาขะนี่มันเป๋นมาตราของก๋านนับเดือนนะ ญาติโยมพุทธบริษัทเฮา เป๋นมาตราของก๋านนับเดือนนะ เจริญพร มีคนตั๊กเข้ามานะ วิก บิ๊ก วรวุฒิ มันบอกว่าไหว้สาครับ นี่แสดงว่ามันผ่อออกตัง ตี้เปิ้นตั๊กเข้ามานี่ แสดงว่าอันนี้นี่คงจะผ่อ คงจะดูมาตังเฟซบุ๊กไลฟ์นะ ถ้าว่าตั๊กเข้ามาตังเฟซบุ๊ก เดี๋ยวเฮาปบกั๋นได้สองช่องตางนะ ศรัทธาญาติโยมพุทธบริษัทตังหลาย เฮาปบกั๋นนี่นี่ อยู่ได้สองช่องตางนะ ตี้เฮาจะได้ปบ เฮาจะได้อู้ได้จ๋ากั๋น อย่างกับตี้ว่ากู้เตื้อนะ ช่องตางแรกก็คือหยัง ก๋านปบปะในด้านตางวิทยุ อันนี้ได้ยินแต่เสียง บ่ได้หันหน้า บ่ได้หันต๋า แต่ถ้าได้ปะกั๋นตางเฟซบุ๊ก เออ ของแม่สมจิตก็ตั๊กเข้ามา เปิ้นก็มาบอก โอ้ อัน เซาะหา เฮาก็เซาะหาเสียงตี้เฮาเฟซก็ตึงปบ เซาะหาไลน์ก็ตึงปบเนี่ยนะ ถ้ามันจะได้มีปัญหา มันมีกำเดียว เอ๊ะ เฮาก็เยียะบ่จ้าง ขะโยมก็บ่มาเต้าบ่าเดี่ยว เฮาก็จะหื้อมันเยียะหื้อกำ เนี่ยก็หวังเปิ้งเปิ้นเนาะ โอ้ หวังกิ๋นน้ำห้วยนา เปิ้นว่าน้ำฟ้ามันบ่ไหลลงห้อม เอ๊ะ หวังจะเปิ้งแฮงเปิ้น แซ่มใดกำเตื้อเขามา ไม่จ๋ำเป๋นล่ะ ญาติโยมตังหลาย เนี่ยนะ ตะกี้ได้อู้เถิง แนวกำบุญถามว่าวิสาขะนี่คืออะหยัง มันมาอย่างใดตุ๊อ้าว มันมีจื้อตวย เปิ้นฮ้องว่าวิสาขะ กำว่าวิสาขะนี่มันมาโดยหยัง มันเป๋นจื้อของนามเดือนเหรอ บ้านเฮาก็เกี๋ยง ยี่ สาม สี่ ห้า หก เจ็ด แปด 9 10 11 12 เนี่ย แม่นก่อ เฮาก็นับไปต๋ามนี้ แต่ถ้าตางภาษาบาลีเปิ้นก็นับแหมอย่างนึ่ง ซึ่งก็เป๋นก๋านนับปี๋นับเดือนของเปิ้น เนี่ย ถ้าว่านับจื้อต๋ามบาลีนี่ เดือนแรกนี่เปิ้นก็มาเทียบนี่นะ ศรัทธาญาติโยมเฮาตังหลาย ถ้าว่าเปรียบเทียบระหว่างเดือนเมืองกับเดือนบาลีกับเดือนไต วันนี้เฮาจะเอามาเปรียบเทียบกั๋นผ่อนะ เดือนแรกคือเดือนหนึ่ง คือเดือนหยัง จิตตะ นี่ ถ้าว่าเอาเป๋นเดือนไทยก็คือเดือนห้า ก็คือเมษา พฤษภา บ้านเฮามันจะเดือนห้าสักกำโลนี่ บ้านเฮามันนับลูนบ่โด เดือนนี้เป๋นเดือนแปดแล้วบ้านเฮา นี่มันจะว่าจะซื่อกั๋นเบ๊ะ เบ๊ะ แล้วบ่ใจ้นะ ญาติโยมตังหลาย มันก็มีป้ายลักลั่นกั๋นมาหั้นหน้อยนึ่ง เฮาจะเอาหยังเมียนๆ เปิ้น มันก็บ่นี่โล มันก็ เนี่ยกับเดือนเมืองเฮานี่ก็เป๋นเดือนแปด นี่ อ้อ เดี๋ยวก่อน เฮาจะว่าจื้อเดือนของภาษาบาลีก่อน เดี๋ยวมันจะว่าสักเตื้อ เวลาก็ใก้จะหมดแล้ว คนมันจะน้อยนะ ตุ๊เจ้านี่ก็บ่ว่าสักเตื้อว่า ฉะนั้นก็จะเป๋นได้อู้หื้อฟังกั๋นนะ ญาติโยมตังหลาย เดือนตี้หนึ่งก็คือหยัง จิตตะ นะ ถ้าตรงกับเดือนไทยก็เดือนห้า เมษา พฤษภา เดือนตี้สอง เวสาขะนะ หรือว่าเนี่ย เดือนเนี่ย เดือนวิสาขะเนี่ยนะ เป๋นเดือนหก แล้วบ้านเฮานี่เป๋นเดือนแปดเนาะ มันก็ลูนกั๋นไปนี่ก่อนโดนะ เป๋นเดือนแปดนะ เดือนพฤษภา มิถุนา กาบกั๋นนี่ ศรัทธาตังหลาย เป๋นเดือนตี้มันกาบกั๋น เพราะเดือนของเฮานี่มันจะว่านับเอาตรงเป๊ะ เป๊ะไปเสมอ บ่ใจ้ ศรัทธาญาติโยมตังหลาย บางเตื้อบางครั้งนับเลข ถ้าเอาต๋าม 1 ค่ำ 2 ค่ำ 3 ค่ำ 4 ค่ำเนี่ย มันก็เป๋นแหมอย่างนึ่งเนาะ มันบ่ใจ้ว่าจะไปพร้อมกับวันตี้เสี้ยงพร้อมกั๋น อี้บ่ใจ้ ญาติโยมตังหลาย มันก็มีตั๋วของมันไปแหมอย่างนึ่งนะ อันตี้สามเนี่ย เสฏฐะนี่ลอ เดือนตี้สามนี่นะ ก็คือเดือนเจ็ดนี่ มิถุนาสู่กรกฎา เดือนตี้สี่ก็คืออาสาฬหะนี่ ก็คือเดือนแปด ก็คือเดือนกรกฎาคมสู่สิงหาคม เดือนตี้ห้านี่ สาวนะ เดือนห้าก็คือเดือนเก้าบ้านเฮา เดือนเก้าของไทยนะ แต่เป๋นเดือนเมืองเฮานี่ก็ อัน มันจะแปดกั๋นไป 2 เดือนน่ะ เป๋นเดือน 10 ปู้นก็เข้าพรรษาปู้นนี่ สิงหากันยานี่ เออ แม่นก็ก๋างพรรษามาแล้ว ฝนตกสั่ง สั่งมาดึกเปิง เดือนก๋างพรรษาเป๋นเดือนต๊องน้ำลอ แม่นก็ญาติโยมตังหลาย ต๊องฟ้าเป๋นน้ำ คนเก่าเปิ้นว่าไว้ นี่ ถ้าว่าเดือนตี้หกนี่ของบาลีนี่คือหยัง โปธปาทะเนี่ย หรือว่าเดือนภัททาเนี่ย ศรัทธาตังหลาย ก็คือเดือน 10 กันยา ตุลา ของภาคก๋างนะ เดือนเทียบเดือนไตนะ เดือนตี้เจ็ดก็หยัง อสยุชะ นี่ อสยุชะ อันนี้คือเดือน 11 ตุลาคมสู่พฤศจิกายน เดือนตี้แปดนี่ กันติกา ก็คือเดือน 12 นี่ของไทยนะ ของไทยนะ บ่ใจ้ว่าของเมืองเฮาเตื้อนะ เดี๋ยวจะเทียบ จะเทียบเมียงหื้อกำ ญาติโยมตังหลาย นี่ สันติกา ก็คือเดือนหยัง พฤศจิกา ธันวา ถ้าเป๋นบ้านเฮาก็เดือน 4 เขาพวกก้า มันก็ โอ้โห ตานข้าวใหม่แล้วนั่น ตกโต้งลงนา แม่นก็ เยียะนา ปลูกข้าว ขนข้าวสู่บ้านสู่จอง ปั่นปอนตานกั๋นเข้ากั๋นแล้วนั่น ต๋อนนั้นนี่ เนี่ย กันติกา ก็คือเดือน 8ของบาลี เดือนตี้เก้า มาฆศิระ หรือมิกศิระ นี่ มิฆศิระ ก็คือเดือน 1 เดือนธันวาคมสู่มกรา ถ้าเป๋นบ้านเฮาเนาะ มันเป๋นเดือน 4นะ มกรานี่ ญาติโยม เอามาฟังนี่นะ เฮาจะเทียบหื้อฟังเนาะ เดือนตี้ 10 พุษละ นี่ พุษะเนาะ พุษะก็คือเดือน 2 เดือนยี่ เป๋นเดือน 20ตาไค แต่บ่ใจ้เดือน 20เมียงเตื้อนะ เดือนมกรานี่ บ่เปิ้น มันอันนี้โล ญาติโยมมันเนาะ ป้อแม่ปี้น้อง มันเป๋นเดือนอันนี้ปู้นโดเนาะ เดือน 20ของเฮานี่มันจะก่อน มันจะนี่หังเปิ้นไปหน่อยนึ่ง มันโล่นนำหน้ากั๋น หังเปิ้นก็โล่น แต่คนเฮาน่ะเป๋นคนกระถากุนตาม ถากุนตาม กูบ่รอ กูนับเมียง กูไปก่อนเด้อเนาะ มันก็ แน่ 11 ก็มาฆะ ไอ้รู้ ตรงกับเดือน 3 คือเดือนกุมภามีนา แน่ อันสุดท้าย 12 น่ะ พระคุณะ นี่ก็คือเดือน 4 มีนาสู่เมษา เมษาบ้านเฮานี่เป๋นเดือน 7 ปุ้นโต มีนาก็เป๋นเดือน 6 สรงน้ำพระธาตุวัดห้วยแหนเฮานี่โลนี่ เจริญพรเน่อครับเน่อ คุณโยมแม่เพ็ญศรี ศรีสุทธะ ตากเข้ามาวันนี้ก่อนหมู่ก่อนเปิ้นฝนตกหนักขนาด วันนี้ต๋อนนี้หยุดละเหมือนกั๋นโยมแม่เอ๋ย วัดห้วยแหนก็ตะกี้ก็สั่ง สั่งก่อนจะมีฝน ลมมันก็มาก่อนละตึ้ง ตึ้ง ปาดโต้ปาด เอาเต็นท์โฮงรถโอกขะโยก ปาดโต้ ขึ้นถมสายอินเทอร์เน็ต เออ โต้ อินเทอร์เน็ต ปาดโต้ สายอันนั้นปุดไป สายหัวสายหยังเหียนะ เหียอันอากอยาก ปาดโต้ จะไปจี้ ก็มันเป๋นไฟ อ๋อ มันเป๋นหยังเอี้ย ตะกี้เฮาก็ลองเอาไม้เขาจี้ พอควันก็บ่ออก ก็ เออ ถ้าจะหยิบได้ก็ลองหยิบ พอแล้วก็บ่มีปัญหา ก็ถ้าจะใช้เน็ตเนี่ย ทำตั๋วใดก็ตั๋วนึ่ง ทำตี้ใดก็ตี้นึ่งอะเนาะ ตกเหมือนกั๋นนะโยมแม่เน่อ ตางวัดห้วยแหนไปตกนะ ตางด้านอาจ๋ารย์เสน่ห์กาหลงก็ตก โอ้โต โต โต เสน่ห์กาหลง เสน่ห์กาหลาย มันจะอยู่บ่ได้ มันหุมแต่งข่าวหรอ เสน่ห์กาหลงนี่นะ มันหุมแต่งข่าว วันนี้มันได้ออกรายก๋านเหียก้า เปิ้นไปเตสน์ดู ไปเตสน์บ้านกู้ บ้านเนี่ยก็หัวฝาย แหม หัวฝายในเวียงปุ้น แกเสียงหยดย้อยและหยาดเยิ้มอย่าง เฮานี่บ่เติด เติด เติด ฟังเหมือนอู้ออกวิทยุเสียงเปิ้นอ้อย อ้อย อ้อยนะ อาจ๋ารย์เสน่ห์กาหลง โอ้ย นี่ฟังเสียงเฮากะ ปะโธ่ เสียงใดมีหมดเนี่ย เออ อู้เข้า อู้เข้า มาโธ่ ฟ่องกับวัสดุหล่อเลี้ยงโรงงานก็จะลู่สดออกมา สุหมอกสุมาเด้อ เนี่ย ศรัทธาตังหลาย เฮามาเทียบเดือนผ่อ ถ้าว่าเดือนวิสาขะเดือนนี้ ถ้าเป๋นภาคของภาษาบาลี ประเทศเปิ้นนี่เป๋นเดือนตี้ 2 นะ วิสาขะนี่ ถ้าเป๋นของไทยก๋าง เป๋นเดือนตี้ 6 ถ้าเป๋นไทยตะ ไตล้านนา ไทยล้านนาเฮาเป๋นเดือน 8 แม่นก่อ วันนี้ 8 เป็งนี่ วิสาขะเป็งนี่ ประเพณีสรงน้ำพระธาตุอย่างตำบลแม่สุกเฮานี่ ก็ขอให้สรงน้ำพระธาตุสิงห์ซอยหรอ เขาซอยนะ พระธาตุเขาซอย วัด บ้าน วัดตงตึง บ้านศรีบุญเรืองนะ ล่องไปตางใต้วันนี้กับประเพณีกับดนตรีดังทึก ทึก ทึก นั่นก็วัดผาแดงหลวงเนาะ วัดเก่า วัดแก่ วัดแม่อำเภอซ้ำเนี่ย ศรัทธาตังหลายนะ ถัดมาแหมก็ข้ามไปหลายเมืองปานก็วัดศรีหลวงแจ้ซ้อน ดูวัดหลวงเหมือนกั๋น ตะกี้ก็ไปผ่อเปิ้นแข่งบอกไฟหมื่น สมัยเดียวมันเสียงก้องเสียงก๋องมันดังไหมเหรอ โอ้ คนมันเยียดกั๋นไปเหีย คนมันนักเนาะ ถ้าเป๋นสมัยเก่านี่ เต้อ เต้อ บอกไฟขึ้นนี่ เปิ้นจะซ้ำก้องซ้ำก๋องนะ ต๋อนตี้เจ้าของบอกไฟนี่ เปิ้นเอาหามบอกไฟไปนี่ เปิ้นจะมีคนห้ำหลบกำไม้เหรอ บอกไฟ ไฟ บอกไฟข้า เนี่ย ญาติโยมตังหลายเฮาเกิดว่าเต๊อะ โอ้ เปิ้นตี๋มองเนาะ เปิ้นตี๋มองตี๋ก้องเนี่ย โอ้ มองตึงมอง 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 ตึงมอง ตึงมอง เต๊อะ เต๊อะ หามขึ้นไปกั๋น ขนาดแต่ก่อนมีไม้นะ ตึกแงกกับหยังแป๋งโอโลนะ เออ บางพ่องถอดไปตูดลำโพงวะ ขึ้นอากาศโอ้ เออ เอาโต้หามขึ้นไป เผียเอาไปเถิงหั้นปุ๊บ เจียกเข้าเก้น หื้อมันดีด นี่บอกไฟมันเก่านะ มันมีโวแหวดหมดนะ มีโวแหวดหมดอะ หยักจิขึ้น ซ้ำก้องซ้ำก๋อง เดี๋ยวก่อน มอง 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 เต้อ หยักขึ้นไปแล้วปุ๊บ บอกไฟลอยก๋างอากาศ เปิ้นรอขอมันง่ายนะ ญาติโยมตังหลาย หยักบอกไฟง่ายปุ๊บ ปาด เต้อ เสียงโวจะดังโล ลีลู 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 นี่ มันดังดิ มันดังโลโล เพราะหยัง กึกอูบไปแล้วเตี้ย คนเก่าเพราะหยัง ขามเอานี่ เขาใส่ได้หั้น เวลาทำมันง่ายนี่ มันจะจับพอดีอะ เปิ้นว่า แต่เอาแอนพุทธสอนนี่ ครูบาอาจ๋ารย์เฮาเกยสอนนี่ เปิ้นว่า อันนี้ไปเฮียนตวยเปิ้นนี่ เปียงสูตรเลขมา นี่ เปิ้นว่าถ้าแอนพุทธสอนไม่ขี้เสด็จออก ถ้ามันง่าย มันเบา เปิ้นว่า ถ้าเอาแอนขามนี่จะหนักอะ มันลงจากนี้ มันผันลด ลด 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 แหม เนี่ย สอนไปต๋ามฮาบวกไฟวะนะ เออ เฮ้ย โธ่ เหลี่ยมบ่โธ่ ตุ๊เจ้าเนี่ย เนี่ย สอนไปต๋ามฮาบวกไฟบ่โธ่ ไอ้จะไปยาก โอ้ คนเฒ่าแม่ออก ใผจะสนใจ๋ต๋ำเผาก็จดต๋ามฮา จดต๋ามฮาไว้เน่อ มีเปียต๋ามฮาต่างลูกจู้ก็มีนะ บวกไฟหมู่เก่านี่ เนี่ย ญาติโยมตังหลาย นี่จะได้เทียบหื้อ อันนี้ถ้าว่าเป๋นเดือนภาคก๋างนี่ มันจะเป๋นเดือน 6 ถ้าเป๋นเดือนเมืองเนี่ย เฮาจะเป๋นเดือน 8 วันวิสาขะเนี่ย เฮาลองมานับผ่อนะ เป๋นเดือนตี้ 2 เนาะ ต๋อนนั้นพระพุทธเจ้าศรีรัตนสักยะโคดมบรมมหามุนีของเฮาต๋อนนั้น ประสูติก๋านออกจากครรภ์มารดา ก็คือพระนางสิริมหามายาแม่เจ้า ต๋นเป๋นมเหสีพระเจ้าสุทโธทนะ เปิ้นว่า ถ้าว่าเขียนเหตุก๋ารณ์หมู่นี้ในตี้ไหน ถ้าว่าเขียน ณ จุดใดนี่ ประวัติถ้าว่าเขียนอยู่ตี้ประเทศศรีลังกา กำว่าศรีจะขึ้นก่อน พระนางสิริศรีมหามายาเนี่ย พระเจ้าสลีสุทโธทนะเนี่ย อันนี้สืบมาแต่เจื้อสายลังกาวงศ์เหรอ นี่ขึ้นศรีหมด เพราะว่าปัจจุบันนี่เป๋นประเทศศรีลังกา เนี่ย ญาติโยมตังหลาย พระพุทธเจ้าครั้งเข้าประสูติก๋านออกจากครรภ์พระนางมารดา เปิ้นนับเวลานั้น ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นนับได้เป๋นหยัง วันเดือนเนี่ยโล เดือนเป็งเนี่ยโล แปดเป็งคนเมืองเฮาเนี่ยโล โอ้ พระนางสิริมหามายา โอ้ แม่เจ้าไหว้สา ท่านอาจ๋ารย์เจ้าเอกพันธ์ กาไว้ อารามาธิปติสิริ วัดหนองกอก ข้าน้อยขอไหว้สาเน่อ เปิ้นก็ได้ตักถามเข้ามาตางเฟซบุ๊กไลฟ์นะครับ อันนี้ก็เป๋นเจ้าอาวาส ท่านเป๋นคนสหธรรมิก ได้ตักถามเข้ามา สำหรับตางในวิทยุนี่เฮาบ่ได้หันกั๋นนะ เฮามาหันกั๋นตางเฟซบุ๊กไลฟ์ ถ้าวิทยุนี่ เฮากะแหมหมู่คนเฒ่าคนแก่เฮานะ ถ้าใผได้หันหน้าหันต๋าเฮากะ ตางเฟซบุ๊กเฮาก็มี เปิดกวมกู้กั๋นไปก็ได้ ก่อนมันก็ฟังกั๋นตางเนี่ย วิทยุเนี่ย มันก็ฟังไปบ่ได้หันหน้า ก็ได้ยินดีเสียง ก็ได้ยังดีอยู่ดู แม่นก่อ เนี่ย ญาติโยมตังหลาย กู้สิ่งกู้อย่าง ถ้าว่าหื้อฟังได้มันม่วน อันนั้นก็ได้ติดต๋ามฟังไปวันนั้น โอ้ เปิ้นก็นิมนต์มาไปเตสน์นะ คนเฒ่าเปิ้นจะสั่งลูกหลานมันไว้ เออ ถ้าอี่แม่ต๋าย เปิดวิทยุหื้อกำเริบ อี่แม่ชอบฟังคลื่นสีขาว ฟังตุ๊เจ้า โอ้ย แม่เจ้า ลูกหลานก็จัดก๋านนะกะ คนเฒ่าต๋ายก็เปิดวิทยุยองอยู่หลังฮีตปู๊น แล้วก็ถ้าต๋อนตี้เปิ้นสั่งไว้กับลูกหลานก็ถ้าว่าฟังเปิ้น ก็ถ้าว่าฟังเปิ้นแต๊ๆ บ่ฟังเปิ้นดีๆ อะนะ ลองกึ๊ดปะเต๊อะ อ๋อ ก็สั่งเปิดวิทยุ ก็มันก็เอาต๋ามนั้นแต๊ เอาก็เปิดกับวิทยุก็ตึงเปิดคลื่นหยังอะ แล้วก็ป๋ายมันป้อนิมนต์เฮาไปเตสน์แหมกำคืนวันพูก จะป๋งวันพูกนี่เอาศพลุง ได้เอาตุ๊เจ้าเตสน์ เพราะตรงวันสำคัญตางศาสนา เฮาก็บ่บอกว่าเป๋นวันหยังอะเนาะ เออ เปิ้นก็ปิดศพเนาะต๋อนนั้นนะ เอาไปเตสน์คืนก่อน จะเอาศพลุง โอ้ ฮีตก็ตั้งอยู่หลังเนาะ เตสน์ เอาไปเตสน์ศาลาในวัดปู๊น เฮาเข้าไปในหั้น ป๊าด โธ่ ตังนอกได้ยินเสียงแห่ ติ๊งต่อง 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 หน่องนิ่งหน่อง นิ่งหน่อง หน่อง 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 โอ้ ไหว้สาครับอาจ๋ารย์ ฝนตกก่ำลังหาย่างนี่ครับอาจ๋ารย์ครับ ฝนตกก่ำลังหาย่างนี่นะ ลมนะ ตะกี้นะ ปึกเต็นท์ผมปกสายเน็ต เฮ้ย บ่เป๋นโต้ษเอี้ยก้าเอี้ย มันได้ออกรายก๋านนะ เปิ้นได้ไปมาโทรด่า เนี่ยนะครับ ตกครับอาจ๋ารย์ครับ บ้านเฮานะ บ้านเฮาตก เนี่ย เดี๋ยวก่ำลังหาย่างละ เดี๋ยวนี้ ย่างแต้ม ย่างแต้ม อยู่ในห้อง แล้วมาว่าฝนย่าง มันย่างเป๋นบาปปากมากะ เนี่ยนะ หาจะย่างอะ เดี๋ยวนี้นะ เอา เฮาย่างอย่างดอ ญาติโยมตังหลาย อัน นั่น เล่าเถิงไหนละ โอ้ ก็ไปเตสน์ เฮาเข้าไปก็ได้ยินเสียงแต้ม อยากเข้าไปในศาลา ป๊าดโธ่ ลูกหลานอาจจะกั๋วแม่อุ๊ยบ่ได้ยิน เปิดวิทยุยองหลังฮีตปู๊นดังอวบ อวบ อวบ เฮาเข้าไปมหากรรมครั้งยิ่งใหญ่ได้บังเกิดขึ้นแล้ว ป๊าดโธ่ ยังม่วนเน่อ เอี้ยกะ เอ้า เฮาก็ไปนั่งหั้น เฮาก็ เออ จะดอนะ โอ้ ตุ๊อาว อี่แม่ เปิ้นหุมฟังวิทยุ เปิ้นก็สั่งนะ ตี้ตุ๊อาวมานี่ก็ย้อนเปิ้นฟังตุ๊อาวตางวิทยุนะ เปิ้นเลยบอกหื้อเอาตุ๊อาวมาเตสน์ด้วยกำ เออ ตุ๊อาวก็เตสน์หื้อเปิ้นกำเน่อ โอ้ แล เอกะละกำ เดี๋ยวนี้วิทยุมันยอมเป๋นช่องกำ ว่าเจ้า FM AM ว่าเจ้าก็เปิดไปอั้นนะ เอากำจ้างว่าจะได้อะ เอาก็บอกว่าปิดเหียก่อน ได้กะเสียงมันดัง เดี๋ยวตุ๊เจ้าเสียมจะเตสน์กะนี่ อี่แม่เปิ้นสั่งไว้ เก็บศพไว้ตรงใดห้ามปิดตู้ เดิ็กเดินก๋างคืนก็ห้ามปิด ปาดโธ่ เหียกะ เอาก็ปะกูจะเยียะจะได้ แม่อุ๊ยเปิ้นบอก เออ ปิดวิทยุแหมกำ ปาดโธ่ กูจะเยียะจะได้ เหียกะ แซมเฮาเตสน์ก็ยังว่านะนะ เฮาก็เบาหวาน เป๋นเกิ่งคอบ่ได้ เฮ้ย เฮ้ย เป๋นเบาหวาน แซมกูจะมากั้งในวิทยุนี่กะมึงเฮ้ยกะ ก่ำลังหาขึ้น ป้ออาจ๋ารย์ก็มาเกณฑ์ไหว้พระครับ ศีลก่ำลังหามาตึกอันนี้พอดีเลย โอ้ รายก๋านออกมางัน ณ บัดนี้ท่านจะได้พบกับนักร้องของเรา เอ้า ไป จะมาร้องเพลงม่วนเน่อไอ้กะ ต๋ายแล้วกู ว่าต่อไปวิทยุของเราท่านจะได้พบกับเพลงดัง เพลงดี มีคุณภาพ ปาดโธ่ เหียกะ เฮาก็จะเตสน์อยู่หน้านี้ อั้นก็เพลงดัง เพลงดี มีคุณภาพ ก่ำลังหาจะปั๋นศีลกับเจ้าบ้าน ป้ออาจ๋ารย์ก็มาจุดธูปจุดเตียนปู๋จาพระรัตนตรัย อิมินา สักกาเลนะ พุทธัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวัน ปัดตุ๊ใจ๋เฮากำดี โอ้ ตางป้อหนานก็ดีฟัง วิทยุก็ดีฟัง กูจะเอาอย่างใดตังหน้าก็ตังหลังเอกะ ว่าโต้สักบึดเพลงออกแล้ว แต่ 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 ว่าโต้เพลงเผินผมแดนแหมซ้ำ ว่าโต้ เอาเนี่ยอย่างใดเอกะ ตังฟังก็กระจัดม่วน ตังหน้าก็กระแซมมาจะอาราธนาศีล สาธุมายังภันเต ติสะระเณ ปาดโต้กำพัดมาตัง หูก็อยู่โทรศัพท์ปู้นเหิกนึ่ง หูแหมอันก็ใจ๋อยู่ตี้ป้ออาจ๋ารย์แหมเหิกนึ่ง ปาดโต้ก็ใจ๋ประคองดอกเก่ากั๋นนะ โมตัสสะ ภะคะวะโต เพลงเผินเผินตึกสดมาแล้ว พี่อยู่นา โอ้ อยู่นาป่าเขาไถนาทำไร่ไม่สร้างเสา ปาดโต้ เฮาก็ปัดโต้ปั๋นศีลอยู่ เฮาก็จะลำไปเตี้ย ไปเตี้ย จะไปร้องเพลงแต่เผินผมแดนเลย กูยุ่งแล้วนะมึงเอ้ย อะกะ เนี่ย ญาติโยมตังหลาย อะโต้ เฟียมเงียบเลยสักบึดได้เตสน์ธรรมลูก ป้ออาจ๋ารย์อาราธนาธรรม สาธุสา มาผมมาเลยตนเอง ลุกจากจันฟ้าวิมาน มีนิมนต์ลูกศิษย์พระมุนี ปาดโต้ ป้ออาจ๋ารย์ขนาดเฒ่าแล้วก็ยังเสียงดีอยู่ ปะต้มหลังก็แข่งกับเผินผมแดนตะกี้ ว้าย เออ โอ้โห เนาะ แม่นก่อ เนี่ย เจ้าดอกกำนะ อะต้มเนี่ย ก่ำลังหาจะเตสน์ธรรม ธรรมเพลงจบ ปอดีใจ๋เฮาโล่งโซ่ ปาดโต้ เพลงก็จบไปแล้ว กูก็อยู่ต่างเตสน์ ไอ้กะสักบึด เนี่ย เพลงจบไปแล้วปุ๊บ ก็ก่ำลังขึ้นนะโมจะเตสน์ธรรมไง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต ปะโต้ ป้อหนานก๋านมาต่อมก่อมต่อมก่อม เอาไปจดหมายหน่อยมายื่นหื้อเฮา ปะโต้ ตุ๊เอา โคแม่หลวงเปิ้นเป๋นคนเมืองดีแต๊ แต่ลูกหลานเปิ้นเป๋นคนไทย เปิ้นเขียนมานี่เน่อ ตุ๊เอาเน่อ เนี่ย คุณย่านี่ คุณย่า เออ คุณย่ากาบ แม่ย่ากาบเน่อ ตุ๊เอาเน่อ จื้อเปิ้น อันนี้นามสกุลเปิ้นเน่อ ว่า เออ เป๋นหยังป้อหนานเนี่ย เฮาก่ำลังจะอู้ โอ้ วันนี้ก็มางานศพคุณย่า ปาดโต้ ตังหลังก็เอาละ ย่าข้าย่า ย่าข้าย่าของเรา ฉีดเช้าตายเย็น ปาดโต้ เฮาก่ำลังจะอู้เรื่องคุณย่า มันก็ใจ้มากั๋งเนี่ย ปาดโต้ วันนี้เน่อ เฮาก็ปากั๋นมางานศพคุณย่า ข้าย่า ปาดโต้ เฮาก็ปะหลำด้วยมัน ย่าข้าย่า ต๋ายแล้วกู นะครับ โอ้ คุณย่าเปิ้นก็ได้อายุได้ 88 ปี๋ เปิ้นก็แซ่มมาต๋าย ย่าข้าย่า โดนฆ่า ปาดโต้ กูก็จะหลำแม่นบ่ เอกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ปาดโต้ เขาก็ตึงปิด ปิดได้ เปิ้นห้ามปิด ว่าปาดโต้ เมียจะมาต๋ายเฒ่ากั๋น มาต๋ายโดนยาเหียกั๋น พวกกูเนี่ยมาเต๊อะ อย่ากะ แม่นก่อ โอ้ เปิ้นก็บ่ปิดหื้อเฮาสักนิ้ว เฮาก็หลำเนาะ แต่จึงจะปั๋นปอนหั้นแล้ว เตศน์แล้วหมด จึงจะปั๋นปอนสุดท้าย วันนี้นะครับ เราจะได้พบกับเพลงใหม่ของเรา เห็นบ่ เพลงเพื่อชีวิตว่ะ ก็ใจ๊ละอ่อนไปปิด ละอ่อนมาแซมปิดแซมไปเลื่อน เฮาก็จะปั๋นปอน ขอปั๋นปอนหื้อเฮานัก อย่ากำ อย่ากะ แซมเพลงหยัง เพลงบัวลอยเนาะ ปะโต้ ปออาจ๋ารย์ก็เก๋ณฑ์ ญาติปี้น้องก็เก๋ณฑ์ ต๋อนนั้นก็เสียงก็ตึงอบอบอบ เอานะ ลังตึงย่างหลังเฮาก็ตึงปิดเสียงหน่อย เสียงก็ตึงเอาลงเสียงหน่อย ไหลก็ขึ้นได้อะ ลังคือปะเต๊อะ เฮากำจ่างได้ก็ตั้งใจ๋ดีๆ อ่ะ หื้อหูฟังตังปู๊นกำพัดมาตังก็หลับต๋ากะจะเอาดีกำ แซมต๋อนนั้นเพลงบัวลอยออกโลด โต๊ะ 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 มันออกมาปุ๊บ เพลงบัวลอย เฮาไปฟังเต๊อะ ตี้คาราบาวฮ้องนั่น ก่อนมันจะเอาตึงเอาแล้วโลด บัวลอย อย่าปาดโต้ เฮาก็แซมไปกั้ง แต่มันบัวลอย ยุ่งปะโต้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้ก็ผลพวงตี้เปิ้นจากฟังวิทยุเฮาเนี่ยโลด เนี่ย ญาติโยมตังหลาย เถิงไหนแล้วนะ ปะโต้ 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 เลยมาเพศจาดลาด ล้ำมาจาดนัก ล้ำไปละ อ่ะ เฮาจะอัน เดี๋ยวก่อน ขออนุญาต ตะกี้โทรศัพท์บ่ได้เปิดเสียง อ๋อ ต๋อนนี้เปิดเสียงละ แต่ฟังโทรมากั๋นเดี๋ยวนะ หั่น แม่ มีคนโทรมา โอ้ แม่ยายแก้ว บ่ได้ฮับสักกำ เดี๋ยวก่อนเน่อ ตะกี้สุมหมอก ขอสุมมา ขออภัยยกโต้ษ ยกโต้ษด้วยกั๋นเต๊อะนาตุ๊ ลืมเปิดเสียงโยมแม่ยายแก้วเน่อ ขอสุมหมอก ขอสุมมาเต๊อะ เดี๋ยวเฮากั๋นโอ้อู้กั๋นแหมกำ อะเต้า เอามาอู้เถิงเรื่องพระนางสิริมหามายา โอ้ ยังว่านะ สมัยเก่าเนาะ ประเทศอินเดีย ถ้าแม่ญิงจะเกิด พระนางสิริมหามายาเนี่ย กับพระเจ้าสลีสุทโธทนะเนี่ย เปิ้นอยู่คนละเมืองกั๋นลอ เมืองกบิลพัสดุ์กับเมืองเทวทหะ ยามเมื่อเปิ้นจะเกิด ยามเมื่อเปิ้นจะคลอดออกจากครรภ์มารดา พระนางสิริมหามายาก็จ๋ำเป๋นเดินตางออกไปบ้านของตั๋วเก่า เปื้อไปคลำคลอด เนี่ย ญาติโยมตังหลายบางพ่อง เออ ตุ๊เอาหยังมา วิธีก๋รรมนี่เหมือนกับตี้ฟังในธรรมมหาชาติ เจ้าแม่ ว่า โอ้ ก็มันอันเดียวกั๋น ประเทศเดียวกั๋น อี่แม่เอ๋ย อินเดียคือกั๋นเนาะ อี่นี่ อี่นี่มาจากประเทศอินเดียนะเจ้าน้อยจ๋า เหมือนกั๋นโล เมืองอินเดียเหมือนกั๋นโล มันก็ โอ้ อี่นี่ขายอะไรจ๊ะนายจ๋า ว่าตุ๊ขณะนั้น พระนางสิริมหามายาก็เสด็จขึ้นราชรถ โอ้ เทียมมาต๋ามอาชญาแห่งนางมเหสี นางเป๋น เปิ้นเป๋นอัครมเหสีเน่อ โอ้ ไหว้สาครับ ต้านเณรสลาหลวง ตะกี้ตุ๊ปี้ก็ลืมผ่อไป มันได้อยู่ตวยกั๋นนะ มันแยกหน้าจอ หน้าจอตี้เป๋นรูปอยู่เพ่ แล้วตั๋วหนังสือมันอยู่เพิกนึ่ง เฮาก็เยียะมันจ้าง มันออกมาจีอี้ละนะครับ ตะกี้เปิ้นเอารูปมาลงบ่ฮู้ว่า อันต้านสามเณรเจ้าเปิ้นเอารูปลงบ่ฮู้บ้านใดมีศพ ส่งสการต้านครับ แม่นต้านเนาะ นะครับ ตี้เอารถ ตี้เอารูปลงตะกี้ ล้มตั้งปราสาทโกน นะ เนี่ย อันนี้ก็พระนางสิริมหามายาก็เดินตางไปอะ โอ้ ก็ยังว่าแม่ญิงเปิ้นมานเนาะ โอ้ ขี่รถ รถสมัยตะก่อนก่ำจะมีโชคอย่างเดียว แหนบกระตึง มีก็แหนบลกหนวดอะก็ ก็ยังตังรถตังลางนี่ก็เจ็ดยุงกันละนะ เอารถไปเปลี่ยนแหนบ บอกกะโยมเอาไป ป้าโต้ไปได้แหนบลกหนวดมา งั้นเอาจัดการ ป้าโต้มึงไปว่าคนละแหนบนะบ่เฮ้ย นี่ก็มานางสิริมหามายาก็นั่งมารถอะ สมัยตะก่อนจิมีแอมบูเลนซ์อย่างเดียว แล้ววีวอ วีวอ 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 เอาแหมเสียเตียง ยกปะล่มท่มขึ้นรถปุ๊บจะได้ ยุคก่อนน่ะ พระนางจะเดินเสด็จไปคลอดก็ขึ้นรถ โอ้โต เสนาอามาตย์ประชาราษฎร์มนตรี โอ้โต นางมเหสีสละเด็จโล โอ้โต จัดทัพ น้อยกว่ามหากษัตริย์อย่างเดียวอะเนาะ ศรัทธาญาติโยม โอ้ แห่ก้องแห่ก๋องกั๋นไปอึดซึ่งอึดซึ่งเต็มหนตางอะก้า เหียไปเถิงสวนลุมพินี พระนางก็เกิดเจ้าชายสิทธัตถะฮอดหั้น ขณะนั้นก็มีสหชาติเกิดมาพร้อมกั๋นแหมเจ็ดประก๋าน อันนี้อู้ไปละ อู้ลืมวะ เดี๋ยวมันจะบ่จบ มันสามอย่างกั๋นเนาะ วันวิสาขะนี่ มีหยัง นึ่ง ประสูติก็คือเกิด กำว่าประสูตินี่เปิ้นใจ๊กับใผ นี่ ประสูติการนี่ ประสูตินี่เปิ้นใจ๊กับเจ้าฟ้า มหากษัตริย์ขัตติยราชวงศาปู้นลูก กำว่าประสูตินี่เจ้าชายสิทธัตถะก็ประสูติออกจากครรภ์มารดาก็คือเกิดเนี่ย ตรัสรู้ก็คือหยัง ทรัสผญา เป๋นสัพพัญญูตญาณ ถ้าเป๋นสมัยเดี๋ยวนี้เปิ้นจะว่าหยัง ฮับปริญญา อี้ เขาก็ว่าบ่ถูก ก็ตรัสรู้ก็คือตรัสรู้เนาะ แม่นก่อ ฮู้ธรรมเนาะ แม่นก่อ เอาอย่างเอี้ย อันตี้สอง ปรินิพพาน ปรินิพพานก็คือหยัง พระพุทธเจ้าต๋าย พระเจ้าโคตมะเฮานี่ เนี่ย มาตรงกั๋นสามอัน คือวันนี้วันเดียว ญาติโยมตังหลาย บ่ใจ้ซะน้อยนะ คนมีบุญเนี่ย มันจะได้นะ จะอี้นะ มีแต่มหาบรมศาสดาเต้าอั้น ก่อนจะลงสวรรค์ จากสวรรค์ จั้นตุสิตะเตวราช โอ้ เตวบุตรเตวดาไปขอลงเวส ขอเดชะ ข้าแต่พระองค์ผู้เจริญ บัดนี้โลกมนุษย์ถึงกาลแล้ว ที่จะต้องมีศาสดาคอยให้ความรู้ คอยอยู่ปรึกษา ดังนั้นข้าพเจ้าทั้งหลายจึงขอนิมนต์พระองค์ท่านผู้เป็นสันตุสิตะเทวราช ลงจากสวรรค์แห่งนี้ ลงไปโปรดโลกมนุษย์ด้วยเถิดพะยะค่ะ ข้าขอกราบ ป้าโตเทวดาไหว้กั๋นวุ่นวุ่นวุ่น สาธุ เสด็จจากสวรรค์ลงมา มาเกิดในครรภ์ของพระนางสิริมหามายาลอ พระนางสิริมหามายาก็ไปเกิดตี้ลุมพินี เกิดมาแล้วปุ๊บ นิวัตขึ้นสู่พระนครเมืองกบิลพัสดุ์อย่างเก่า โอ้ พระเจ้าสุทโธทนะก็หันลูกเกิดมาเกิดก๋างตางลักษณะดีงามเหลือแต๊ โอ้ย ประกาศประชุมเสนาอามาตย์ ก็ประกาศออกก้อง อะโหล อะโหล หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ศูนย์ เจ้าบ้านเจ้าเมือง เอาเน่อ วันพูกนี้ตังเสนาอามาตย์ และบรรดาพราหมณ์ตังหลายตังมวลเน่อ ปรึกษากั๋นเน่อ จะตั้งจื้อขนานพระนามเจ้าชายอันเกิดใหม่ ตี้สวนลุมพินี บัดนี้ขอหื้อฮู้กั๋นกู้คู่กู้คนเน่อ พ่องก็พิมพ์ส่งไลน์ พ่องก็พิมพ์ตางแชท พ่องก็ออกเฟซบุ๊ก พ่องก็โทรหากั๋น อะโหล อยู่ตี้ไหน ก่ำลังอยู่ในวัง โอ้ย รู้หรือยัง เจ้าชายลูกของพระเจ้าสุทโธทนะกำลังประสูติ ปาดเท้า จริงเลย แน่นอน เดี๋ยวแล้วพรุ่งนี้อีก 2 วันเรามาเจอกันนะ จะมีการขนานพระนาม ปาดโตฮ้อง อ่อน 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 พราหมณ์ 108 คน คัดออกมาเหลือแปด จ้วยกั๋นขนานพระนาม ก็เลยได้จื้อสิทธัตถะ หันโหลนั้น โอ้ ประสูติได้ 7 วัน พระนางสิริมหามายาผู้เป๋นมารดาแม่เจ้าแม่นั้นเล่า ก็มาหลับต๋าต๋าย จากไปเสียจ้อย เลยบ่ห่วงห้อยอาลัย มาลาพระเจ้าสลีสุโธทนะเอาไว้ หื้อได้เป๋นบ่าว พระนางก็มาหลับต๋าต๋าย เพราะว่าหยังพระนางต้องต๋าย เพราะว่าต๋ามฮีตฮอยแห่งกษัตริย์ขัตติยะ แห่งผู้ตี้มีบุญจะได้มาเกิดเป๋นบรมศาสดา เมื่อประสูติก๋าน เอาต๋นบุญออกมาแล้ว บุคคลคนนั้นต้องกลับคืนสู่ตี้เก่า เพราะว่าพระนางสิริมหามายานี่ เปิ้นมาทำหน้าตี้แค่มาต้อง มาเกิด มากำเนิดต๋นบุญเต้าอั้น แหม มันเป๋นหน้าตี้ของเปิ้นนะ หลังจากนั้นก็จะได้ฟังธรรมจากต๋นบุญต๋นนั้น แล้วก็ทรัสผญา เข้าสู่นิพพาน นี่ มาทำหน้าตี้แค่มาเกิดเต้าอั้น เนี่ย อยากเกิดได้ 7 วันปุ๊บ พระนางสิริมหามายาก็เกิดสิ้นพระชนม์ นี่ ลาขึ้นสู่สวรรค์จั๊นฟ้า เนี่ย ญาติโยมตังหลาย ขึ้นไปเป๋นเตวดา เป๋นเทพบุตรนะ จ๋นพระพุทธเจ้าได้ไปเตสน์สอนหั้นโลนั้นนะ ก็เลยเป๋นเกิดเหตุก๋ารณ์เนี่ย ตี้ไปเมืองดาวดึงส์เนี่ย ศรัทธาตังหลาย ก็เลยมีเหตุเกิดขึ้น เดี๋ยววันหน้าเฮาจะมาเล่าหื้อฟังกำนึ่ง ต๋อนนี้มันจะเวลาบ่ตันนะ เนาะ เดี๋ยวปู๊นนา 10 นาทีตังป๋าย เฮาจะได้บอกเบอร์โทร จะได้อู้ได้จ๋า หื้อได้โทรเข้ามาหานะ ญาติโยมตังหลาย อะ ต๋อนนั้นก็ไปเกิดตี้สวนลุมพินีโลด อะโต้ เสนาอามาตย์ประชานาราษฎร์มนตรีก็ปากั๋นย่อมยกสรงเสพ ขณะตี้เกิดมาแล้วปุ๊บ เดินได้เจ็ดก้าว เหมือนใผเลยนะ พระพุทธเจ้าของเฮานี่นะ เกิดมาปุ๊บก็ โต้ ต๋อนนั้นหอมกลิ่นหอมมาลาคันธะอันหมู่ดันดา เตพเต้าเตวดาหังเปิ้นฮู้แล้วลูก สรงเสพสร้างโปรยกลีบดอกมณฑารพ ลงสู่โลกมนุษย์โลกโลกา เออ ต๋นบุญเกิดแล้วเด้อ เอาเสนาและอามาตย์ผุย ว่าปะโต้ กอมดอกอุดผุย อุดผุย พุกวะวะวุ่นวาย ดอกมณฑารพหอมไปไขว่โลกไขว่โล โอ้ กลิ่นอะไรนี่ พ่องก่ำลังอำโอ้กำเตี้ย นี่กลิ่นหอมอะไรนี่ อ้าย หอมหยังนี่ หอมซัว หอมสวดนี่ อ้าย ใผมาจ้ำยาปรับผ้านุ่มกั๋นนี่ อ้าย ได้กลิ่นเหมือนกั๋น ใผมาคั่วจิ๊นนี่ อย่างนี้มาเกิดบ่เหมือนเปิ้น เกิดต๋ายแต่จะกิ๋น ก็มันหอมซัว หอมสวดเนาะ มันต้องหอมดอกเนี่ย ลองกึ๊ดบ่เต๊อะ ญาติโยมตังหลาย ต๋นบุญเกิดโลด พระนางสิริมหามายาเอามันมา เอาเปิ้นมาเกิดตวยเอี้ย หลังจากพระพุทธเจ้าเกิด พระนางก็เสด็จขึ้นสู่สวรรค์จั๊นฟ้า อำลาโลก นี่ เอาลองกึ๊ดผ่อนะ อันนี้คือเหตุก๋ารณ์ตี้นึ่ง ประสูติก็คือเกิด อันตี้สอง ตรัสรู้ ถอยหลังหันไปแหม 45 ปี๋ เออ 35 ปี๋ นับแต่เปิ้นเกิดหั้นนะ ถอยหลังไป 35 ปี๋ พระพุทธเจ้าทรัสพญาเป๋นสัพพัญญูตญาณ อายุได้ 35 แล้ว โอ้ ต๋อนนั้น ตี้เปิ้นทำนายลัคนะหั้นก็ ถามแปดคน 108 ขัดเหลือแปด เจ็ดคนน่ะบอกว่าพุทธเจ้าใหญ่มาเนี่ย เจ้าชายสิทธัตถะใหญ่มาจะได้เป๋นสองอย่าง ถ้าว่าบวชจะได้เป๋นมหาศาสดาเอกของโลก ถ้าว่ายังครองอยู่ฆราวาสเนี่ย จะได้เป๋นมหาจักรพรรดิ อันมีจื้อเสียงโด่งดังและเป๋นเอกอุในดินแดนนี่ ครองไปหลายแว่นแคว้น โอ้ พระเจ้าสลีสุทโธทนะก็วางอกป๋งใจ๋จะหื้อได้เป๋นเจ้าชายเป๋นหน่อ แตนป้อสืบเมือง แน่ สุดท้ายแกก็ออกมาบวชลูก เนี่ย หลังจากอายุได้ 35 ปี๋ ต๋อนนั้นออกมาก็มีใผตวยจา มีพราหมณ์คนนึ่งตี้จื้อว่าโกณฑัญญะนะ ญาติโยมตังหลาย โกณฑัญญะนี่ไปไล่จวนลูกหลานของพราหมณ์แหมเจ็ดคนน่ะ ตี้ไปทำนายตวยกั๋นแปดคนน่ะ รวมตึงแกน่ะเป๋นเจ็ดเนาะ โอ้ ก็ได้ลูกได้หลานหมู่น่ะ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อาสาชิ ก็มาโดยจ้วยกั๋นจา จ้วยกั๋นโป๋ จ้วยกั๋นดูแลเจ้าชายสิทธัตถะ ขี่ม้าเอามาบวชนะบ่า เดี๋ยวนี้นะ ตำมาดดาบตัดผมผุย เตวดาฮอบเอาขึ้นจั๊นฟ้าบ่ได้ บ่ได้นี่ โอ้ แต๊บ่อย่างอั้นบ่แม่นแล้ว ไม่ผิดพลาดเลย ปาดโต้ เนี่ย อย่างใดอะ เปิ้นมาบวชอะ เฮาปากั๋นไปจาบ่วะ ไป ไป ไปตวยกั๋นไป เอ้า ไปหยังล่ะ ข้าจะไปจวนลูกพราหมณ์แหมเจ็ดคนน่ะ ไปตวยกั๋น ปาดโต้ ไปเอิ้นอยู่บ้านมันโล เอ้า ป้อพราหมณ์ ป้อพราหมณ์ มีอะไรเหรอท่าน มาหาข้าถึงกลางดึกแบบนี้ ข้าว่าจะชวนท่านเนี่ย ไปร่วมกันดูแลเจ้าชายสิทธัตถะสักหน่อย ตอนนี้ท่านออกผนวชแล้วนะ ท่านจะได้เป็นมหาศาสดาเอกของโลกนะ ดังนั้นอยากจะบรรลุวิมุตติธรรมไหม ดังนั้นท่านไปกับเราเถอะ โอ้ อันตัวเรานี้ก็แก่แล้ว เราไป คงไม่ไหวแล้ว ไม่สบายเหลือเกิน โธ่ ไอ้เด้ ไอ้ว่า กั๋วมันจะรอดปะเนี่ย โอ้ แม่นก่อ งั้นเราก็ให้ลูกชายเราไปแทนนะ โอ้ ได้เลย ได้เลยท่าน ได้เลย ได้เลยว่ะ อ้าว วัปปะ มาหาท่านโมคคัลลานะหน่อย เอ้ย มาหาท่านโกณฑัญญะหน่อยว่ะ มาอู้กั๋น ปากั๋นไปจาพุทธเจ้า ปากั๋นจาเจ้าชายสิทธัตถะ อดข้าวอดน้ำ เอาลิ้นดันเหงือกโฮง ลมออกหูโบ้โบ้ ปาดโต้ ข้าวกิ๋นหน่อยเดียว มือกำอันนี้ เอาเขี้ยวขบกั๋น โต้ มือกำลูกกุยไว้ จ๋นเล็บแตงเข้าไปในเนื้อในหนัง ดู ญาติโยมตังหลาย ทรมานต๋นขนาดนั้นนะ เอาไปเฮียนกับอาจ๋ารย์หมู่คนอื่นปะกะนี่ ก็แนะนำมาอย่างอี้ ก็ปากั๋นไปทรมานต๋นอยู่กั๋นตี้ป่าอิสิปะตะนะมะฤคทายวันปู๊น จ๋นวันนึ่ง มีละอ่อนเลี้ยงงัว หันใส่ โอ้ ผอมแต๊ผอมว่า เป๋นใผมานั่งอยู่นี่ อันนี้ใผนี่ ถามยังบ่ปาก มานั่งอย่างนี้นี่ลุง หนวดปุ้ง มันออกลุง ก็หนวดก็บ่โกนเนาะ โอ้โต้ ผม ปุชุยหุย มันยังหยังอยู่นี่ อันนี้เป๋นใผ อันนี้เป๋นใผ ผีบ้าก๊ะ อันกำปากก็เลยเอานมเขาถวายเนี่ย แม่นก่อ อยาก หมู่นั้นหัน เอ้า เอา จะได้มากิ๋น โอ้ เอ้า หมู่โก๋นนั้นเนี่ยหัน เอ้า ก็จะได้ ก็ปฏิบัติมาขนาดนี้แล้ว สุดท้ายมากิ๋น หมายความว่าจะใด หนีละออกแตกยั่วกะ โอ้ มาก มาก นี่มาก มาก พวกเราอย่าอยู่ด้วยเลย พากันออกไปดีกว่า พวกเราอย่ามายุ่งกับเขาเลย ตอนนี้เขาพากันกินอาหารหมดแล้ว ใช่ พวกเราอย่าอยู่กับเขาเลย ทั้งหมดทั้งมวลเราพากันไปเถอะ อย่ามายุ่งกับเจ้าชายสิทธัตถะเลย เดี๋ยวก็เดี๋ยวไปเดี๋ยวก็เดี๋ยวไปเดี๋ยวก็เดี๋ยวข้าไปด้วย ข้าไปด้วย ข้าไปด้วย รอก่อน ข้าเก็บของก่อน ออกหนีหมดละ เจ้าชายสิทธัตถะปฏิบัติคนเดียว เนี่ย สุดท้ายก็ไปนั่งตี้ปื้นเก๊าสีมหาโพธิ์น่ะ ได้ฮับข้าว 49 ก้อน จากนางสุจาดานั่นลอ ญาติโยมตังหลาย ฮอดเจ้าก็ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ ได้มาเป๋นพระพุทธเจ้า โอ้ เนี่ย เอาลองกึ๊ดปะเต๊อะ อันเนี้ย สั่งสอนสัตว์ไขว่โลกไขว่โลนี่ เอาน้ำธรรมกำสอนไปบอก ไปกล่าว ไปข่าว หื้อสาวกศาสนิก หื้อได้เกิดซึ่งศาสนา อันเป๋นตี้เปิ้งปาตังจิตตังใจ๋ เนี่ย ย้อน เมื่อมันจะย้อน นับต่อหน้านั้นไปแหม อันนี้คือก๋านตรัสรู้นะ นับไปแหมตังหน้า แหม 45 ปี๋ แหม ตะกี้ 30 เดี๋ยว 45 อายุ 80 แล้วโล เนี่ย คือปรินิพพาน ก่อนจะปรินิพพานก็มีเหตุเกิดนะ พระพุทธเจ้าปรารภบอกข่าวกับพระอานนท์ ผู้เป๋นพระผู้เสนาบดีคอยดูแล พระอานนท์ก็มาแลบครัวปัดปั๋ว มีผ้าซักแล้วปุ๊บ เอามาปูเป๋นยะเป๋นยัง มารีดมานีด ผ่อหื้อสะอาดตี้สุด พุทธเจ้าก็เลยเอ่ย อานนท์ ความจริงบุคคละผู้ใดก็ต๋ามตี้เป๋นศาสดา เถิงพร้อมด้วยธรรมเนี่ย จ๋ำเป๋นจะต้องปรินิพพานเตี้ยก็ได้ อายุจะได้ 120 ปี๋ก็ได้ พระอานนท์ก็บ่ได้ยิน ศรัทธาตังหลาย พับผ้าไปก็ตึงได้ขอไว้แหมเตื้อนึ่ง พระพุทธเจ้าก็เอ่ยแหมว่า เมื่อก็ห่างกั๋น แต่ก็ห่างกั๋นอยู่ บ่ใจ้ว่าเอ่ยตลอดนะ บ่ใจ้ว่าเอ่ยติดกั๋นเนี้ย เนี้ย ก็บ่ใจ้ ก็ห่างอยู่พอสมควรแหมเตื้อ พระพุทธเจ้าก็เอ่ยแหม จ๋นสามเตื้อ ต๋อนนั้นศรัทธาบรรดาป้อแม่ปี้น้องเฮาฟังเอาเต๊อะ ปันดีกัดอกก็อ้อ เตื้อตี้สาม พุทธเจ้าบอกเหมือนเดิม พระอานนท์ก็บ่ฮู้ ถ้าบ่ได้เข้าคิง เปิ้นว่า ต๋อนนั้นเมือนมารมาดลใจ๋ขี้หรอ ต๋อนนี้เปิ้นปรับอาบัตินะ พระอานนท์ก็บอกเลยว่ามารมาดลใจ๋ ขณะนั้น พระอานนท์ก็แลบผ้าแลบครัวเอี้ย ตักน้ำตักหยังยื่นยอหื้อพระองค์สมเด็จสัมมาสัมพุทธเจ้า ขอพระองค์ทรงฉันก่อนเถิดพะยะค่ะ พระเจ้าก็กิ๋น ก็บอกข่าว ความจริงแล้วตถาคตนี่จะอยู่เถิงอายุ 120 ก็ได้นะอานนท์ พระอานนท์ก็บ่ฮู้ พุทธเจ้าก็เลยไปหลับเต๊อะ ใค่หลับแหละตั๋ว ไปหลับเหียเน่อ ถามกูจะกำว่า เนี่ย พระอานนท์ก็ไปหลับ ขณะก่ำลังไปเถิงห้องได้สักบึดเนี่ยก้า อยากพระอานนท์ออกปุ๊บ พญาวัสสวดีมาร ผู้เป๋นมารตี้ว่าเฮาอู้กั๋นมาหนก่อนน่ะนะ ก็เข้ามาในห้องแล้วก็เปิดประตู๋ ก๊อกก๊อกก๊อก ไป ผมเนี่ยครับ พญาวัสสวดีมารครับ มายัง เข้ามาก่อน มาเถิงปุ๊บ พญาวัสสวดีนั้น ก้มกราบโล กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม เนี่ยยังมารมายัง ต๋อนนี้พระตถาคต ศาสนาพุทธก็เถิงพร้อมแล้ว สาวกก็นัก ธรรมก็มีคนฮู้หลาย ตึงญิงตึงจายก็เข้ามาบวชในศาสนาก็ได้ ต้านก็ได้สั่งไว้แล้วหมด เพราะฉะนั้นเถิงก๋าลเวลาแล้ว ตี้ตถาคตะ องค์สมเด็จสัมมาสัมพุทธเจ้า ระศรีรัตนสักยะโคดมบรมมหามุนีของเฮา จ๋ำเป๋นจะต้องปรินิพพานแล้วนา ว่า โอ้ ได้ก่า อันข้าก็จะฮับนิมนต์สูเน่อ บ่เป๋นต้องเป๋นห่วงเป๋นหามป้อเน่อ แหมนี้แหม 3 เดือนไปหน้า พระตถาคตะจะปรินิพพานแล้วเน่อ เฒ่านักแก่ก็ 80 โอ้ อยากเอ่ยอู้ ปะโต เตบุตรเตวดาตี้มารอฟังนะ เต้าน้ำต๋าปังฟึกๆ ก็ไห้กั๋นอึกๆ อักๆ ก๋องติ๊บโลก๋าแห่งโลกนี้บันลือลั่นเสียงกึกก้องสนั่นไขว่ฮ้องสา โก ลง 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 ลู่โต้โต้ เสียงก้อง เสียงฮ้องฮ่ำไห้หมู่เตพไท้เตวดา เอาลองคือพระศาสดาจะปรินิพพานเนาะ เอาโต้แผ่นดินไหวเลยนะ ต๋อนนั้นนะ ญาติโยมตังหลาย เฮาลองกึ๊ดผ่อศาสดาป๋งอายุสังขารโล พระอานนท์ก่ำลังจะหลับคั่งโล ลุกมาผ่อมาถามพุทธเจ้า ตะกี้เสียงก๋องทิพย์บันลือลั่น แผ่นดินไหว เหมือนกับเสียงฮ่ำไห้เกิดก้อง นั้นสั่วฮ้องสากลนี่เกิดหยังจา ถามพระพุทธเจ้า พุทธเจ้าก็เลยว่า ตะกี้นี่นะ ตถาคตะได้ป๋งอายุสังขาร ฮับนิมนต์ของมารต้านเจ้า อันได้ใฝ่เฝ้าเข้ามาขอ ได้มายอประนมกรส่องหน้า นิมนต์ตถาคตะนี่นา เข้าสู่นิพพานละเน่อ อานนท์เน่อ บัดนี้ตถาคตะฮับกำนิมนต์ของพญามารแล้ว พระอานนท์ได้ยินอันน้ำต๋าปังพึกๆ อะกะ เออ ฮะ จะใดกะ บัดนี้ตถาคตะนับแต่นี้ไป 3 เดือนจะปรินิพพานนะ อานนท์นะ โอ้ พระอานนท์ไห้อะกะ โอ้โธ่ เสียงฮ้องฮ่ำไห้ขอพุทธเจ้าอยู่แหมสักวางได้กะ โอ้ บ่ได้แล้ว ข้าก็เอ่ยไปตึงสามเตื้อลูก ตั๋วก็บ่ได้ขอไว้สักเตื้อ บ่าเดี่ยวนี้ได้เวลาแล้วนะ ข้าต้องไปแต๊แล้วว่ะ โอ้ เนี่ย ศรัทธาตังหลาย ตั้งแต่หั้นเป๋นต้นมา พระอานนท์ก็ไห้ตลอดนะ เพราะพระอานนท์นี่ยังบ่ได้เป๋นพระอรหันต์กำเตื้อลูก แต่เหตุก๋ารณ์นี่ดังไปคับคิดคับใคร่ พระสาวกหมู่ตี้ฮู้ก็โศกสลด ตุ๊เจ้าต๋นใดตี้ยังบ่ได้ตรัสฮู้อนุตตรสัมมา ได้เป๋นพระอรหันต์เด็กก็โศกเศร้า บางพ่องไห้เลยก็มีนะ เนี่ย เฮาลองกึ๊ดผ่อ พระพุทธเจ้าก็เลยฮับเข้ามื้อสุดท้าย นี่ มีเข้ามื้อสุดท้ายตวยนะ ของบ้านนายจุนทะ นายจุนทะถวายเข้าโล มื้อสุดท้าย พอดีเปิ้นบอกว่าเป๋นสุกะละ มันทวะ นี่ บางพ่องก็ว่าเป๋นเห็ด บางพ่องก็ว่าเป๋นจิ๊นหมู สำหรับบางตี้บางแห่งเปิ้นก็ได้เอามาแต่งเป๋นกาบพระเจ้าเบื่อหมูฝางหมดโล เออ นี่ พ่องก็แต่งเป๋นกาบกลอนอำลาก็มีโล เฮาลองกึ๊ดผ่อ ฟังจ๋นปอน้ำต๋าตกปู๊นนะ บางตี้บางคนเปิ้นเสียงม่วนๆ เปิ้นว่านี่ นี่ อย่างอาจ๋ารย์เสน่ห์กาหลงเขาไปว่านี่ โอ้ บางคนฟังนี่ไห้เขาละ เนี่ย ญาติโยมตังหลาย พระพุทธเจ้าก็ฉันครั้งสุดท้าย แล้วก็บอกว่ากำกิ๋นเนี่ย ตี้เป๋นสุกะละมันทวะเนี่ย ถ้าว่าเฮากิ๋นแล้วเน่อ บ่ต้องหื้อใผกิ๋นต่อ หื้อเหมาะ หื้อเอาไปถมเหีย หื้อเอาไปขว้างเหีย ไปฝังดินเหียก่อน ว่าก็เอาเผาไฟไปเหีย บ่ต้องหื้อใผได้สืบได้ต่อ บ่ต้องหื้อใผได้กิ๋นขี้ซากอะ เพราะว่าโลกนี้จะมีเฮาคนเดียวอะตี้ย่อยอาหารนี้ได้ว่ะ พุทธเจ้าก็ฉันแล้วปุ๊บก็ลานายจุนทะ ก็สั่งพระอานนท์เน่อ ไปบอกนายจุนทะเน่อ มีบาปมีกรรมหยังสักอย่างอะ เพราะเป๋นเข้ามื้อสุดท้าย ได้บุญนักหมดอะ เดินสู่กรุงกุสินารา เสนานิคม ครั้งนั้นเป๋นก๋านเดินครั้งสุดท้าย เป๋นก๋านเดินครั้งสุดท้ายนะ เสียงไห้ห่ำฮ้อง หมู่เสนาอามาตย์ ประชาราษฎร์มนตรี บ้านเมืองกุสินารา ฮู้ข่าวว่าตถาคตะจะไปปรินิพพานหั้น อู้ ไห้กั๋นลู้ พระสงฆ์องค์เจ้าตี้บ่ได้ไปตรัสฮู้กำเตื้อ อย่างตี้ตุ๊เจ้าว่านะ ไห้ตะโกนกั๋นไป ฮากเป๋นเลือดนะ ขนาดนี้แล้วนะ ญาติโยมตังหลาย ฮากเป๋นเลือด ถ่ายเป๋นเลือด โดด จ๋นไปเถิงกุสินารา นอนลงตี้สาระคู่ ตื่นฮ้องว่าสาระวโนทยาน ค่ำคืนนั้น พระพุทธเจ้าไปเถิงยามแลงโล ญาติโยมตังหลาย พระอานนท์ปูผ้าปูหยังนอนตี้สาระกู้ เขิงผ้าจีวรเป๋นน้ำแล้ว พระพุทธเจ้าก็เสด็จสีหะไสยาสน์นอนตอดร่างก๋าย ณ สาระวโนทยานหั้น เมื่อคืนนั้นเป๋นคืนเดือนเป็ง อย่างเมื่อคืนเนี่ย ฟังเปิ้นบรรยายไว้ ในโอวาทครั้งสุดท้ายของพระพุทธเจ้า เฝ้าฟังแต๊ๆ นี่โศกเศร้าเอาละนะ ศรัทธาตังหลาย โอ้ คืนนั้นดวงจันทร์ใหญ่เต้ากระโดงมอน สาดแสงส่องไปขั้วทิศา มหาศาสดาเถระต้านเจ้า ต๋นได้ใฝ่เฝ้าไขว่โลกโลก๋า ปัดเป่าความตุ๊กข์ฮ้อนมนุษย์นานา หื้อหายคลายใจ๋ เนี่ย ญาติโยมตังหลาย ตุ๊กข์มาหื้อได้มีความสุข ต๋อนนั้นใก้เวลาจะลาแล้วลูก โอ้ เนี่ย ก็เลยได้ฮับ อันลูกศิษย์ใหม่นะ ต๋อนนั้นศิษย์คนสุดท้ายก็คือสุภัททะปริพาชกเนี่ย ใค่หาพระพุทธเจ้า ใค่ไปถามพระพุทธเจ้า นี่ พระพุทธเจ้าก็เลยฮับมาบวชเป๋นครั้งสุดท้าย อยากฮับแล้วปุ๊บ พระพุทธเจ้าก็นอน ในค่ำคืนนั้น โอ้ พระอานนท์ก็เปิดหื้อมัลละกษัตริย์เข้ากราบก่อนนะ คณะพระสงฆ์เข้ากราบก่อน มัลละกษัตริย์เข้ามาหาแหม กราบกั๋นออกไป กราบกั๋นออกไป เสียงฮ่ำไห้ คืนนั้นบ่มีใผได้หลับสักคนเนาะ เอาลองกึ๊ดผ่อเต๊อะ โอ้ บ้านเมืองกุสินาราเสนานิคม มีแต่คนเดินมาทุกทิศา คืนเดือนแจ้งแหมกำลู โอ้ อยู่ก๋างแพะนั่น นาเนี่ย ใบไม้ถ้าต้านออกกำเดียว เพราะปี๋นี้ฝนมันตกเว้ย ใบไม้เลยออกไป ช่วงนั้นมันยังว่านะ แพะมันโปร่งโล่ โอ้ มองไปตางใดก็หันเตวบุตรเตวดา ขึ้นซานมา ตี้เป๋นรุกขเตวาก็สิงอยู่ต๋ามต้นไม้ อากาสะเทวาก็ห้อยฮ้องฮ่ำไห้ อยู่อากาศไปบน หมู่เตพเต้าเตวดา โปรยดอกมณฑารพย์ตกลงมา กลิ่นหอม ว่าตกทั่วสากลโลก เหตุก๋ารณ์นี่เกิดซ้ำนะ ซ้ำต๋อนไหน ต๋อนตี้เปิ้นประสูติโลก ฮอดเมื่อคืนนั้น ญาติโยม พระพุทธเจ้าก็ปรินิพพาน ณ กรุงกุสินาราเสนานิคม กำนั้นเสียงฮ้องฮ่ำไห้ของเตวดา เนี่ย หลังจากเปิ้นเสด็จดับขันธปรินิพพานแล้วปุ๊บ อู้ เสียงฮ้องฮ่ำไห้ไขว่โกโสกลโลกโลกา ดอกมณฑารพย์ตกลงมา ต๋อนนั้นพระมหากัสสปะ ตี้ตุ๊เจ้าเล่าประวัติเปิ้นไปหนก่อนนั้น ยังจะได้อยู่ตี้เมืองกุสินาราเตื้อนะ ปุ้น อยู่เมืองอื่นปุ้น หันใส่กะฮู้ข่าวว่าพุทธเจ้าบ่สำบาย ฮู้ข่าวละ เพราะเปิ้นฮู้ด้วยญาณวิถีจิตของเปิ้นเนาะ แต่ก่ำลังจะเดินไปหาพระพุทธเจ้า นี่ ก่ำลังเดินไปนะ ต๋อนนั้นฮู้ว่าบ่สำบาย แต่ยังบ่มีใผบอกกำเตื้อ ก็ไปหันใส่เดียรถีย์ ก็คือนักบวชนอกศาสนา ก๋ำดอกมณฑารพย์มา นี่ ก๋ำดอกมณฑารพย์มา เอ้า เพียงอยากมหากัสสปะหันดอกมณฑารพย์ปุ๊บ เปิ้นเป๋นอรหันต์เนาะ ฮู้เลยทันทีนะ ญาติโยมตังหลาย เพราะว่าเถิงเปิ้นมีฤทธิ์เนาะ แต่เปิ้นเดินตลอดนะ เท่าละ เท่ากับพุทธเจ้าก็กัดต๋อนนั้น โอ้ หันใส่ดอกมณฑารพย์ของอันเดียรถีย์ก๋ำมา ฮู้แล้วใจ๋ตกวาบ หมู่บรรดาพระภิกษุสงฆ์ตี้เป๋นลูกศิษย์เปิ้นนะ ตี้บ่ใจ้เป๋นอรหันต์เดี่ยว โต้ บางคนเปิ้นเฉพาะบ่จ้ำมีแฮงเดินปุ้นนะ หน้ามืดหน้าชาวาบ ใจ๋หายวูบไปเลย โอ้ ดอกมณฑารพย์นี่จะตกโลกมนุษย์ก็สามเตื้ออันเนาะ บัดนี้ตกเป๋นเตื้อตี้สาม คงเถิงก๋านส่งตถาคตะแล้ว เนี่ย ศรัทธาตังหลาย วันนี้ตี้ตุ๊เจ้าได้อู้มา วันวิสาขบูชาเนี่ย วันประสูติ ตรัสรู้ ปรินิพพาน ประสูติก็คือเกิด ตรัสรู้ก็คือได้เป๋นทรสพญา เป๋นสัพพัญญูตญาณ เป๋นพระพุทธเจ้า แหม อันสุดท้ายคือพระพุทธเจ้าได้ปรินิพพาน เนี่ย ญาติโยมตังหลาย เฮาจบลงตึกนี้ วันนี้ตี้ตุ๊เจ้าอู้มาก็คือพระพุทธเจ้าต๋ายนะ ปรินิพพานนี่นะ เพราะฉะนั้นญาติโยมตังหลาย ตี้ตุ๊เจ้าได้อู้มาวันนี้ ก็มีตึงแต๊พ่องนะ เล่นพ่อง เฮาก็ คือความมันบันเทิง คือมันได้เกิดขึ้นในจิตในใจ๋ของคนเฮานะ นะ บ่หื้อได้โศกเศร้าเกินไป บ่หื้อได้ติดอยู่ในจุดใดจุดนึ่งเกินไปนะ เฮาก็ต้องแหวกแนวอู้จ๋ากั๋นพ่อง เพราะฉะนั้นในค่ำคืนนี้เน่อ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาจากฮู เสือลาจากถ้ำ นกเขาลากรป่าไม้ กำอู้กำจ๋ามาแกะก้อนไก้ กะหมวกได้เวลาขอลาก่อนเน่อ หมู่ศรัทธาจ๋า ตุ๊ขออำลาจบเพียงเต้าอี้ เอาจบเพียงเต้าอี้ อ้าว สูดหนูกูฮ้องกั๋นเน่อ ค่ำคืนนี้เน่อ วันประสูติตรัสรู้ปรินิพพานขององค์ตถาคตสัมมาสัมพุทธเจ้า ลากั๋นเพียงเต้าอี้ ขอเจริญสุขเจริญศรี กับศรัทธาญาติโยมกู้คู่กู้คนตี้ได้มาฟัง ขอเจริญพรเน่อ ไหว้สาท่านพระอาจารย์นะครับเน่อ พระอาจารย์วันใหม่ครับ สาธุ ได้ปบได้ปะครับผม